যদি তুমি নোহোৱা আধৰুৱা হ'ব সপোন। চিনাকি চিনাকি দুখনি হিয়াৰে মিলনৰে আমি এটি যুগমীয়া গান হওঁ। পক্ষী পক্ষী সপোনৰে মিঠা মিঠা লগনতে একা যদি মৰমৰে সাক্ষী হৈ ৰওঁ। এটি সপোন তুমি আৰু মই, যদি তুমি নোহোৱা আধৰুৱা হ'ব সপোন। এই জনম তোমালে তুমি আপোন কলিজাৰে বুজি নহ'লে মৰি যাম সঁচাকে। जल्दी से जवाब दे दो। भाई ये तो बीच में एक जंप की तुम्हारी प्रोटेक्शन के लिए एम्बुलेंस भी बुलाई है मैंने। ठीक है एम्बुलेंस को बाद में देखेंगे ड्राइवर, फिलहाल तो मुझे मौसम